불타오르네. 땡아 밥밥디라 핫땡입니다. 오늘은 호포역 맛집, 비오는 날 분위기 좋은 곳, 당구대 철판 삼겹살 집을 소개합니다. 테이블이 당구대만큼 크다 보니 내부 공간도 어마어마합니다. 테이블 수도 충분하고 테이블 간 간격도 넓어서 좋습니다. 잘라서 먹으면 맛있다. 나는 그렇더라. 육즙이 빠지죠. 안 잘라도 된다. 삼겹살 육즙도 많고 국내산 암돼지라고 하니 맛도 좋은 것 같습니다. 일단 가격에 대해 말하자면 1인분에 2만원이고 추가로 주문 시 1인분인 300g을 추가해야 한다는 부담은 있습니다. 그렇지만 고기를 직접 다 구워주시고 일반 고깃집 평균 150g에 만원 정도 하니 오히려 이곳에선 암돼지를 취급하고 다 구워주시는 번거로움을 생각하며 가격 대비 만족스러운 곳입니다. 삼겹살이 부드럽습니다. 일단 두께감이 있기 때문에 폭신한 식감이 좋네요. 역시 한제미나리도 제철이라 부드럽고 향이 아주 좋습니다. 매년 청도에 가서 미나리 삼겹살을 먹어왔지만 청도까지 갈 필요도 없을 뿐더러 여기가 삼겹살 질이 더 좋습니다. 한국 홈런 안 넣는 거.